สวัสดีครับ ผญาเดลี่มื้อนี้ขอเสนอคำว่า ใจประสงค์สร้างกลางดงกะว่าท่ง ใจขี้คร้านกลางบ้านกะว่าดง คำผญานี้ครับ โบราณเพิ่นได้สอนไว้ ถ้าคนเฮาครับ มีความเพียรเป็นที่ตั้ง ปัญหาอุปสรรคใดๆ ต่างๆ มากมายครับ ก็จะเห็นว่าเป็นเรื่องเล็กน้อยเท่านั้น แต่สำหรับผู้ใดที่มีใจขี้คร้านครับ ปัญหาเพียงเล็กน้อยก็ถือเป็นเรื่องใหญ่หลวง คือคนขยันครับ แม่นว่าไปอยู่กลางดงกลางป่าครับ ค่อยเฮ็ดค่อยสร้าง จะแปลงป่านั้นกลายเป็นท่งขึ้นมานะครับ สำหรับผู้ที่มีใจขี้คร้านครับ แม้ว่าอยู่กลางบ้าน อีกหน่อยบ่นานครับ บ้านนั้นก็จะล้อมไปด้วยป่า ฉันใดก็ฉันนั้นครับ